Hello guys, I give video the key. For any comments, buddy. Let's go. Kita ngerti. Dah, kopi kun. कैसा लगा मेरा मजाक? এত ছোট গাছে এত বড় বড় ফল। ए उठा ले रे देवा, उठा ले रे बाबा। मुझे अमीर को नहीं रे, ये दो गरीब। এত ছোট গাছে বড় বড় ফল কিভাবে ভাই? এত ছোট গাছ এত বড় কিভাবে হইলো? মাথা কাজ করে না। I am sorry, Babu. পোলা পানে লারা দিছে বেশি। अल्लाह माफ करे, बहुत मनुष्य लग रहे हो, मत करो, रहने दो, बहुत बुरे लग रहे हो। तौबा तौबा तौबा, थारा मूड खराब कर। এত ছোট গাছে এত বড় বড় কুল, অবাক হলেন। नाइस। এতগুলো কুল খাইতে মনে হয় খুব মজা।